찌개예요. 자, 밥. 맛있지? 저거 찌개로. 밥을 싹 피셔야 돼. 아, 이렇게. 그리고 이렇게. 그렇지, 그렇지. 좋아, 좋아. 그렇지. 소리. 떨어져요. 야, 비주얼 흐트러진다. 비주얼은 중요한 게 아니에요. 먹을 때 먹는 게 중요해. 먹어본 사람 경험은 저 누룽지 같아, 죽이. 덮어놓고 이제 딱 기다리시면 닭만 먼저 드시면. 친구인데 진짜. 제가 먼저 유라 씨가 먼저. 이거 하나. 다리 하나 드십시오. 아 그래요? 네. 어우. 껍질 한가득 일단 고기. 어때요? 끝이지. 진짜 치킨 같지가 않고 기름이 쫙 빠졌어. 기름 쫙 빠졌고 뭔가 되게 담백한 맛이 근데 촉촉하죠. 마르진 않았지. 너무 촉촉해. 기름이 빠졌는데 마르진 않았어. 촉촉하면서. 근데 와이프가 살 빼라고 나보고 네네. 장작구이를 추천해달라고. 진짜 다이어트 하시는 분들은 너무 좋을 것 같아. 가수라서 그런지 입이 굉장히 튼튼해요. 어때요? 어때요? 가수는 입이 좀 커야 돼요. 너무 진짜 맛이 되게 땡기는 맛이다. 안 느끼해서. 이게 치킨이 아니야. 그쵸? 치킨이 아니라니까? 이게 살이 치킨이 아니고 동파육. 그 정도로 부드럽다고. 옛날에 동파육이면 겉은 이렇게 바삭하게 튀긴 것처럼 이렇게 되고 안은 지금 그 닭이 아니라 삼겹살 약간 부드러운 거라. 맞아. 이상한 고기만 이렇게. 사람은 안 먹어. 유나 씨랑 좀 친하시죠? 스피드. 굉장히 친하시잖아요. 오 누룽지. 먹어보겠습니다. 찹쌀 누룽지. 저 찹쌀 누룽지 저게 맛있어요. 진짜 맛있을 것 같아. 또 다른 매력이 있어요. 양념이 되어 있어요. 뭔가 되게 짭짤한 밥에 이게 훈제 양념 있잖아요. 뱉나 보다. 밥에 진짜 맛있어. 기름이랑 그 향이 진짜 맛있어, 진짜. 거의 살 이거 빠지겠는데? 진짜 별로 진짜 살 안 찔 것 같아. 정말. 하이라이트거든요. 진짜. 진짜 가격 너무 맛있어, 진짜. 너무 맛있어.